家庭版酱大补教程已发。特别好吃啊！老铁给个双击。先露个腿啊！我这个是啥？猪头肉。我都糊涂了。大补神器又来了，撸一串。撸得完的给个双击呗。我不是买粉米的哈，就吃一口。好甜。今天晚上9点直播制作啥呢？炸蝎子啊，看到了吗？炸蔬菜，炸蝎子，这都是活的，看到了吗？哎呦我去！咱们9点直播，不见不散，铁子。都是活的。放个炖的鸡，老香了，嘎嘎香。好，马上直播啊！炖的土豆。最帅的你跟最漂亮的你，能不能给我点上一个小红心？走鸡排，超有食欲，超好吃。卤三鸡教程在上个视频，先吃个这个，非常辣火，好吃。知道这啥玩意吗？不是辣条啊。再录一个章鱼小丸子，这回没说。好。下句话我就没说，完了我就让你这家道上中秋节快到了啊，咱们家八爪鱼都高兴的合不上腿。必须得是鲜活的老铁啊！咱下视频搂他好不好？给老弟点关注，一定要给爱心老铁啊！马上开直播，这么火，鲜冷的。Hello， 铁子们，开灶了，看看这是什么？想不想吃这个大补神器啊？看看，哎呀，天哪，这手速有点慢。想吃什么对着什么点啊？特别大补。宝宝们，超级变态辣的过期火鸡面啊！我一口吞的话，你们给我2个双击好不好？一个男生，一个女生的，我来吞，你们双击。懒人火锅还好。2串啊，撸2串，你们给我2个双击啊！一个视频秒完这一条肉子。
红柳大串。好香。肉厉害。滋啦滋啦的叫啥？不知道是笋还是肉啊？腊肉。酱汁好喝的。酱汁，啥都酱汁，真的好吃。吃个屁股。马上直播喽，先吃个海螺，这个现在吃，剩下的咱们直播间来煮它。准备。老铁们啊，今天吃个鸭胗啊，这家伙哏啾了，好吃，好吃，加舌头。说不说话给双击的朋友们，这个视频注意了啊！头吃完了哈，咱们来吃个腿吧。特别有嚼劲。来，姐妹们，扒虾开始啊！姐姐在小号啊，等会儿艾特到底下，我估计都知道了吧？对不？我最爱的，来个龙虾。炸肉柳，里脊肉柳。行。油炸好的大蜘蛛。香酥脆。现在刚开始切，稍等一下啊。先要几个？先要几个鱼个？还要9份，要完了。炒鸡爪。今天我做的肘子，感觉有食欲的老铁帮忙给来个小红心呗，谢谢啊！这个视频只要2个双击啊，一个是有钱人，一个是将来一定会有钱的人啊。听说双击发财蟹的人9月会很幸运，而且还有意外之喜哦。老铁试试看，把它枪了。腌制一会儿啊，下了视频怎么吃螃蟹。
电话线。Dass dein Lachen noch bleibt, nimm dir einen Tag einmal Zeit, setz um ran und erzähl mir in Ruhe, wie es dir geht. Ich sitze zu dir und wir lachen ein bisschen, nimm mir einen Tag einmal Zeit und erzähl dir aus meinem Leben. Und weil ich uns zwei kenne, wird das nicht das letzte Mal sein. Ich liebe die Gespräche mit dir bei Kerzen um einen feinen Wein. Ich weiss es wird nicht das letzte Mal sein, auch ich schätze die Gespräche und mit dir sein. Jederzeit bin ich da, weil du mir wichtig bist. Schenk dir mein Ohr, wenn's nicht einfach hast. Unsere Freundschaft ist wie ein Sommernachtsgedicht. Ich geb Acht auf dich, du gibst Acht auf mich. Menschen mit anderen Zielen. Doch jetzt bist du ein fester Teil von meinem Leben. Ohne dich wird die Reise nicht dir gleich. Ich weiss noch ganz genau beim Kreuzen von unseren Wegen. Zwei fremde Menschen